ఫోన్ పే అమ్మా అండి నా తొందరగా ఎవరా ఇస్తాను. నీకేంటిదమ్మా? నీకేంటిది? బిర్యానీ పార్సల్ ఆయిల్ లేకపోతే ఫ్రై చేసి దమ్మైతే నోట అది నార్మల్ సార్. రైట్ అన్ని క్లాస్ పార్సల్ ఏం చెప్పలేదు. బాబా అలాగొట్టు అప్పుడు ఒకసారి తలవాకెత్తు ఒకసారి తలవాకెత్తు ఓకే ఈడేలా పడతారు క్లాస్ సార్ నార్మల్ నాట నాటుకోడి బిర్యానీ ఒకసారి ట్రై చేసి చూడండి. నాటుకోడి బిర్యానీ ఒకసారి ట్రై చేసి ఇవ్వలా ఇవ్వలా దమ్మటి ఫ్రై అవుతా కొరేయండి డబ్బా ఇంకోటి ఎవరు నాటుకోడి తింటారు సార్కి అలాగే